입증 불가능한 범죄, 그것을 불능범이라고 부른다. ああ、死んでほしい。あいつマジ殺したい。本当はあの人生きてちゃダメだよね。死んだ方がいいよ。 소문에 의하면 자신이 죽이고 싶은 사람을 대신 죽여주는 남자가 있다고 하는데 電話ボックスの男。何それ？聞いたことない？ 의뢰에 필요한 건 전화번호와 이유 딱 두 가지. 한편 누군가가 전화부스의 남자에게 살해 의뢰를 맡기는데 타겟은 이 사채업자. 곧이어 그에게 한 남자가 다가오는데 あなたは人生が終わる時のことを想像したことがありますか？占い師か。スズメバチの猛毒はご存知ですよね。殺すな! 이 남자가 사륜안을 뜨자 그대로 환술에 걸려버리죠. その匂い、スズメバチが好むんです。 그리고 봉투 안에 있는 건 수많은 말벌떼입니다. 결국 타겟은 죽었죠. 그런데 뭔가 특이한 점이 있습니다. 아까의 그 말벌통에는 多田さん、何ですかねこれ。どう見ても枯れ葉でしょう。 말벌의 흔적도 보이지 않았는데 店員の証言によると、木島は黒いスーツの男に水をかけられた後、突然苦しみ出した。 CCTV를 확인해봐도 혼자 발작하면서 쓰러졌을 뿐 어떠한 사인도 보이지 않았죠. 다만 이런 이상한 죽음에는 모두 이 남자가 관련되어 있다는 것. 毒じゃない。被害者がかけられた水は正真正銘単なるガムシロ入りの水ですね。全て毒物反応なしです。全身の腫れは原因不明。死因は心筋梗塞です。 사실 얼마 전에도 이와 비슷한 사건들이 있었는데 첫 번째는 한 공원에서 담배를 피던 할아버지가 돌연 의문사한 것. 사인은 심근경색. 또 두 번째는 한 골목길에서 어떤 여자가 누군가의 칼에 찔려 사망한 것. 하지만 어디에도 외상의 흔적은 없었고 사인은 심근경색. ここでも黒いスーツの男が目撃されています。 이런 의문의 사건에는 항상 이 검은 남자가 있었죠. 確かに不能犯ですね。証拠が出ないんじゃね。あの防犯カメラの男の顔すっごいムカつきますよね。新人声でかい。すいません。タルさん、お疲れ様です。おお。川端健。私が少年課にいた頃お世話した子でね。2年前に少年院から出てきたんだけど、紹介したお店でもう調理場任されてるんだって。へえ。 한편 또 다른 사건이 발생했습니다. 이번에 사망자는 3명. 주변이 난장판이 된 걸 보니 아마도 이 3명이서 싸워 서로를 죽인 것 같습니다. 그리고 이번에도 마찬가지로 愚かだね、人間は。 검은 남자가 있었죠. 例の黒いスーツの男がまた目撃されています。あっちあっち、あの男がいます。 현장에는 아직 사라지지 않은 그 남자가 보이는데 すみません。署で少しお話を伺いたいんですが。ええ、構いませんよ。 뭐 증거가 없기 때문에 용의자 신분으로 온 건 아니고 그냥 참고인 조사차 이 남자를 신문하죠. 複数の死亡現場近くであなたの姿が目撃されています。そして今日も。どういうことか説明していただけますか？僕はやってません。 곧이어 이 남자 또다시 사륜안 발동. 그렇게 환술에 걸린 여반장에겐 앞에 있는 이 남자가 僕はやってません。 고등학생 소년으로 보이는데 僕はやってません。 그리고 검은 남자가 반복하는 대답에 모두의 시선이 한 곳으로 향하죠. 바로 카츠무라 형사. 사실 얼마 전 여반장은 성추행범으로 한 고교생을 체포했습니다. この目で見たんだから言い逃れできないんだよ。いや、絶対見間違いです。お父さん呼んでください。お父さんも言ってるよ。正直に罪を認めてほしいって。僕はやってません。僕はやってません。 그리고 얼마 후 소년은 유치장에서 스스로 목숨을 끊어버리죠. 마지막까지 이 말만 반복하면서 僕はやってません。 그 소년이 바로 카츠무라의 아들이었습니다. 僕はやってません。
ところで虫が1匹ついてますよ。赤井さん。では帰ります。任意同行ですから問題ないですよね。大丈夫ですか？大丈夫。やめさん、それ。 아까 벌레가 붙어있던 손목이 빨갛게 부어올랐습니다. 하지만 어디에도 독성은 검출되지 않았고 심지어 やめさんがあの男に虫がいるって言われた時、私には何も見えませんでした。でもやめさんには実際に虫が見えていたそうです。 벌레가 진짜인지도 의문이죠. 그날 밤 여반장에게 걸려온 전화. 手首はいかがですか？目的は何？人間を見極めることです。あなたは脆い人間です。罪悪感に苛まれてる。私は悪くない。あなたは今夜死ぬ。私悪くない。私悪くない。僕はやってません。 순간 손목에서 고통이 밀려오는데 僕はやってません。 결국 그녀는 과다출혈로 사망하게 됩니다. やめさんの利き腕は右。もし自殺するなら右手でカミソリを持って左手首を切るはず。腫れていた部分を切ろうとしたんでしょうか。こんなことになるなんてな。 그런데 사실 여반장이 이렇게 죽게 된 이유는 누군가의 의뢰 때문인데 お見事でした。死に顔が綺麗だったのはちょっと残念でしたけどね。 바로 카츠무라 형사였죠. 물론 아들에 대한 복수 때문입니다. 仲間たちに裸を見られていい気味ですよね。 그는 그냥 의뢰를 했을 뿐 어떠한 죄책감도 느끼지 않았는데 それに私はあなたに嫁を殺してもらうように依頼しただけですからね。 그러자 그때 言っちゃいましたね。 え？ 갑자기 장소는 경찰서로 바뀌며 그가 자백한 꼴이 되어버렸죠. 勝村さん。あんたがやめよ。 그렇게 도망치던 카츠무라는 계단에서 굴러 떨어져 사망하게 됩니다. 한편 검은 남자에게 살인을 맡길 다음 의뢰인. 早速ご依頼内容を伺いましょう。夢原梨沙、私の姉です。私が10歳の時に両親が離婚して、梨沙は母親、私は父親に引き取られて。 그러니까 부모님의 이혼으로 자매는 갈라졌고 아빠를 따라간 동생은 こんばんは。かわいいね。どうぞ。 빚을 갚기 위해 몸을 팔며 생활하는 반면 엄마를 따라간 언니는 お姉さんの方はお母さんに大切に育てられて今や人気ジュエリーデザイナー、そして大病院の院長への道が約束されたお医者さんと来月ご結婚ですか。 우연히 언니의 소식을 들은 동생은 결혼 축하 겸 자신의 안부를 편지로 보냈는데 며칠이 지나도 답장이 오지 않았죠. 그래서 찾아간 언니의 가게. 아니 분명 눈이 마주쳤지만 私だって気づいてました。でも完全に避けてた。ほら見てこの目。私のこと体を売る汚い女だって思ってる。自分と住む世界が違うって思ってる。もしあの時私が母親に引き取られてたら、こいつだけ幸せになって絶対許さない。お願い。 그렇게 의뢰를 받고 검은 남자는 언니를 찾아갑니다. 梅原梨沙さん、はじめまして。人呼びますよ。最も身近な人があなたの死を望んでいます。
뭔지 모를 환술에 걸린 채 그를 피해 도망치는 언니. 손에는 기름이 묻어 핸들링도 잘 안되고 거기다 브레이크는 고장. 그 시각 타다 형사는 자신이 과거 훈계했던 학생 타케루가 일하던 식당에 왔습니다. しかしタケルも立派になったよね。多田さんに捕まってなかったら今頃こんなことやれてないです。来たよ。不良タケルの昔悪かった自慢。いや桜井さん、自慢じゃないです。うん。この間一緒にいた方、イケメンでしたね。ああ。名前は百瀬浅尾だけどまだ新人。今度はぜひ百瀬さんも連れてきてくださいよ。 한편 세가는 검은 남자 사건과는 별개로 폭탄 연쇄 테러가 일어나고 있었는데 こういうことってずっと続くんでしょうね。 술에 취한 채 돌아가는 그녀. 그때 大丈夫ですか? 아니 갑자기 칼빵을 놓는 이 미친놈. 그런데 멀쩡합니다. 알고 보니 장난감 칼. 何ふざけてんの人殺し。稀にいるんですよ、あなたのように。僕がコントロールすることのできない、支配されない人間が。 그렇습니다. 타다 형사는 환술이 통하지 않는 인간. あなたなら僕を殺せるかもしれませんね。その覚悟ができたらどうぞこちらに。 자신을 죽여달라는 말을 하고 사라지는 그입니다. 한편 사고가 났었던 의뢰인의 언니, 왜인지 살아있습니다. 약혼자의 병원에서 회복 중이죠. 駐車場で話した相手というのはこの男ですか？そうです、この男です。それで運転してたらブレーキが効かなくて、きっとあの男がブレーキに細工したんです。でもブレーキに異常はなかったんです。ハンドルにもオイルはついてなかったって。 분명 검은 남자의 소행인 건 확실한데 특이한 점은 타겟이 살아있다는 것. どうして今回は殺しに失敗したんだろう。夢原さんは生きてるでしょ。 그리고 식사를 하려는 언니 앞에 검은 남자가 나타나 독약을 보여주는데大丈夫？どうされました？いた、あの男、そこにいたの。リサ、大丈夫か？毒が入ってた。毒なんか入ってない。新人よく見て。はい。出てって。誰も部屋に入んないで。出てって。 그리고 그녀는 첫 만남에서 검은 남자가 했던 말을 떠올리는데 最も身近な人があなたの死を望んでいます。 예상하건대 이 둘이 짜고 자신을 죽이려 한 것 같습니다. そういうこと。 이 두 사람의 평범한 대화가 그녀의 눈에는 불륜의 현장으로 보이기 시작하죠. やっぱりあの女を好きになって、私が邪魔になって。 결국 약혼자를 죽이게 되는 언니. やらないと、私が殺されてたの。信じて。 당연히 이 모든 게 검은 남자의 환술일 뿐. リサがやったんですね。もうめちゃくちゃ嬉しいです。はい、これからのあの女の人生が楽しみです。ありがとうございました。あと一つ、リサさんの車のダッシュボードに入っていたもの、あなたの部屋に届けておきました。 집에 돌아온 동생은 언니가 남겨놓고 간 소포를 확인하는데 그것은 청첩장과 편지 한 통. 私ばかり平穏に暮らして本当にごめんなさい。お店に来てくれた時、優だって気づきながら逃げてしまいました。離れ離れになってからの優のことを受け止められなくてごめんなさい。今の仕事が嫌なら、もし優がよかったら私のお店で働いてくれない？また連絡するね。 뒤늦게 언니의 진심을 알게 된 그녀. 하지만 되돌릴 수 없을 정도로 너무 늦어버렸습니다. 결국 죄책감에 스스로 목숨을 끊어버리죠. 愚かだね、人間は。残念ですが
妹の木村優さんが自殺されたようです。留守電が残されていました。お姉ちゃん、お姉ちゃんのことが羨ましくて、姉ちゃんが婚約者を殺すようにって頼んだの。ごめんなさい。 한편 그날 밤 단골 라면집에서 식사하고 있는 신입 모모세. 그때 누군가 이곳에 폭탄 테러를 가행합니다. 다행히 모모세는 목숨은 건졌지만 중상을 입게 되었죠. 그렇게 타케루가 싸온 도시락을 아무 거리낌 없이 먹는 그 순간 바로 기절해버립니다. 強めの睡眠薬を入れたんだ。勝手に立たない。そこから動いたらたくさん人が死ぬよ。何言ってんの？ 사실 타케루는 현재 떠들썩한 연쇄폭탄 테러범이었죠. 당연히 어제 라멘집에서의 테러 또한 그의 소행. 嘘でしょ。嘘はあの時から今までの俺の態度。多田さんが信じれば信じるほど今日のこの日が楽しみで。壊れちゃう様って綺麗だよね。 왜 그가 이런 짓을 하는지 딱히 이유는 없습니다. 그냥 자신을 믿어준 사람을 배신했을 때 그 쾌감 때문이죠. 多田さんならきっとすごい綺麗な表情を見せてくれると思ったんだ。それ両方爆弾の起爆装置。え？青い方は下の百瀬君の部屋。赤い方はあそこのひばり幼稚園。今日の爆弾はすごいよ。あのビルとあのビルの間のコンビニに仕掛けたんだ。行くよ。綺麗。多田さん。さあどっち？操作は簡単。爆発させたい方をリダイヤル。それでドーン。絶対償わせる。ドーン！動いちゃダメだって。俺の携帯からでもドーンできるんだよ。相棒を殺すか幼い子供たちを殺すか10分で決めて。10分経っても選ばなかったら俺が両方ドーンするよ。 그리고 그때 누군가 나타나는데 바로 검은 남자입니다. 그런데 이 두 사람 何しに来たんだよ。 초면이 아니었죠. お前の出番じゃないよ。この男を知ってるの？そうだよ。闇金の木島殺しをこいつに頼んだの俺だよ。爆弾作るのも金がいるからさ。木島に金借りたんだけど返すつもりもないからボランティアの殺し屋に頼んで片付けてもらおうかなって思って。こいつつまんないよ。ちまちま殺してさ。やるならドーンと派手にいかないとね。한편 그가 이곳에 온 이유는 테러를 막기 위한 것도 타다 형사를 구하기 위한 것도 아닌 あなたを殺すように依頼されました。誰の依頼？彼の先輩ですよ。あいつ俺よりずっと後に入ったくせに俺より先に調理場任されてやがってさ。気に入らねえよ犯罪者のくせによ。だからやめなさい。その子には生きて罪を償わせる。多田さん、彼を救いたければ僕を殺してください。 경찰의 입장에서 범죄자는 법의 처벌을 받아야 하는 법. 결국 그녀는 눈앞의 살인을 막는 선택을 하죠. 일단 눈에 보이는 기폭장치를 모두 부순 그녀. 아카이さん、ひばり幼稚園と城北総合病院に爆弾が仕掛けられています。各所に連絡してください。警察署に2台に爆発物が仕掛けられているとの連絡がありました。今すぐ避難してください。これから避難訓練するから先生についてきて。 あ
그 시각 빠져나온 타케루는 수동으로 폭탄을 작동시키려는데 일단 폭발시킬 첫 번째 폭탄.あなたの爆弾ですが。 그 순간 검은 남자가 등장. ほら、足元にありますよ。すごいな。おめでとう。地獄が待ってます。電話ボックスの男って知ってる？うん、聞いたことある。狙われた人は頭がおかしくなって死んじゃう。頼んだ人も殺したい気持ちが純粋じゃないと死んじゃう。悪魔みたい。天使かもしれないよ。悪魔って元は天使なんだよ。이상 영화 불능범이었습니다. 감사합니다.